어 진짜 머리 아플 것 같은데. 한번 해볼까? 해보자. 한번 해봅시다. 한번 해보자. 귀엽네. 한번 해봅시다. H. 야 H야 지금. 살짝 이렇게 하냐? 어 그런 사람 있어? 맞아 있어. 나 진짜 크게 할 때 와차 이럴 때 있어. 산들이는 아, 거의 시계? 아 와치. 몇 시야! 산들이 거의 그때 막 재채기하는데 거의 그냥 비명 아니었냐? 와! 맞아. 거의 깜짝- 재채기야! 전 국민에게 알리는 거의 이렇게 나 기침한다! 맞아. 아니 거의 어디 떨어지는 사람처럼 깜짝 놀랐어. 이렇게 하는 사람이 있구나. 야 나 재채기 할 때도 성대를 열어야 되나 봐.